ހަމައެހެންމެ ޖަޕާނުގެ ވިޔަފާރިވެރިންނާ އަދި އިންވެސްޓަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ، އިޤްތިޞާދީ ގޮތުން ޖަޕާނުން ލިބެންހުރި ފުރުޞަތުތައް އިތުރަށް ފުޅާކުރުމާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރެވިގެންދާނެ. ދެން އެނގިވަޑައިގަންނަވާނެ ޖަޕާނަކީ 1967 ވަނަ އަހަރުގަ ޚާރިޖީ ގުޅުން ޤާއިމްކުރުމާއެކީގަ ދިވެހިރާއްޖެއަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް އެކި އެކި ދާއިރާތަކުން، އިޤްތިޞާދީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން އެންމެ ބޮޑު އެއްބާރުލުމެއް ދެއްވަމުން މިހާތަނަށް ގެންދަވާ ހަމަ އެއް ގައުމޭ ދެންނެވިޔަސް އެ ދޮގަކަށް ނުވާނެ.